করে, কে কারে জিকা করে। তুমি যে ইচ্ছা করো, আমি আর বিয়া বইতাম না। তুমি যে ইচ্ছা করো। না, লিলো কিতা করলাম বা শুনাই। দূর বেটা, বইন আর বইন রইছইন না। উঠা, দা। এ বুড়া, মুড়ি খা, দাঁতর সাফাই কিন্তু লড়তে পারতো না। ইয়াল্লা, বাবু, তোর লগে আমার আপোষ বালা। আইয়ো বেটা। আল্লাহ, ও বেটা, ইলা বাড়ি বাড়ি, আমার ওই গিয়া কাপে গিয়া, কিতা বেটা? কইলা বাড়ি নি। ওকে কি বাড়ি মারছে? টেকা থাকলে বিয়া করে, কে কারে জিকা করে। আমি মন্তাজ আলী বুঝি বলবা, আমার টেকা আছে, আমি এখান থেকে 100 খান এঙ্গা করবো, আর ইলা 20-30 খান করিয়া আইছি মন্তাজ আলী। তুমরা আইতায় নায়, আমার বিয়াত আইও না। আমি বুলে নারিন্তর জীবন নষ্ট করলাম, তে তোর মা দিলা মাথায়, হালার ফুয়া। ও নানা, একজন পরে একজন, আসল নানি কুনজন? আছে আরো কতজন নানা, বাঁচিয়া থাকমু যত জীবন। তা বাবা, কুন সময় অইযিবো নি তুমার মরণ? বাঁচতায় না হারা জীবন? তোর গিলাম বাচ্চা, মন্তাজ আলীর টেকা থাকবো যত জীবন, এখান বাদে আরখান বিয়া চলবো, কুনু সমস্যা নাই। টেকা থাকলে বিয়া করে, কে কারে জিকা করে, নানি বেটাইন, বইন বেটিন। জি অয়, জি অয়, চাচা, চালাইয়া যাই। আচ্ছা রে বুঝো। ওই দেখো, আর অখন যাইমু, মনাই অখন আইলো না নি, হে কায়দা করে। তার বাপে আমার বিয়া করাইতে করাইতে মরলো। অখন হে আমার বিয়া করাইতে করাইতে বুঝতে অই গেছে, ও তার বাড়ি থাকি আনা লাগবো। কায়দা করে নাকি? চলো, বাজাও, বাজাও। দূর বেটা, বইন আর বইন রইছইন না। উঠা যা, লেচু গায়ে কাটা, বুঝছো নি? হুন রে ভাই, আইজ তুন বইন ইয়ং থাকতা, ঢুল ডফকি বাজাইয়া বেটা বিয়া দিলাম নে। আমার মনর কষ্ট কেউ বুঝে না, কেউ বুঝে না, বইনে বুঝইন না কষ্ট। আরে ভাই, রাগ করিস না রে ভাই, আমার কি শখ আহ্লাদ নাই নি? হ্যাঁ, বইনরে বিয়া দিতাম। হুনো, দাওয়াত দিতাম পারছি না, বইন বইনর লাখান অইলে দাওয়াত দিলাম নে, বিয়া শাদি এখন খাইলায় নে। রাখো, রাখো। ও ভাই, তারা এখনো আইন না কেনে? অত দেরি করে নি? আয় না কেনে, তুমি তুমার বুঝো রবো। আমারে না কইয়া হুট করি লাগাই দিলা বিয়া। তুমি অত মামলতি অইছো রে বা, হ্যাঁ? বাবা, ইখানো আমি বিয়া দিরাম নি? আমার বইনে কইলা বিয়া করতা, অউ আমি বিয়া রেডি করিলাম। তুমি টাউনো বন্দরো থাকো, সময় দিতায় পারো না। আমি তো হুরু ভাই আছি, এরলাগি আমি আয়োজন করছি। ঠিক আছে তো, সুন্দর উত্তর দিছো। তুমি আয়োজন করছো যে জাগাত, তুমি তুমার দেখো রে ভাই, কিলা বিয়া শাদির কাটাইতায়, তুমি তুমার কাটাও, আমি না আইতাম। ও বা ভাই, রাগ করিও না রে বা, তুমার বন্ধু বান্ধবরে কইলায় না রে। কওয়ার আর টাইম পাইলাম নি বা ভাই, হ্যাঁ? অত মামলতি অইছে রে ভাই, অত মামলতি অইছে হে। ও ভাই, খালি তুমি আমার মুখা চাইয়া জারি মারো না, আমার দোষ কিতা? তুমি যে ইচ্ছা করো, আমি আর বিয়া বইতাম না। তুমি যে ইচ্ছা করো। আফা, বও রে বা, তুমি রাগ করিও না রে বা, বও, বও। রাগ করিও না, তুমি বও। খালি আমার লগে তাইন জারি। তে তুমি দাওয়াত দিলায় না কেনে তুমার বন্ধু আমিনুলরে? এবার না। তে কইবা। অকল চুরির ধরা খাইয়া জেলো আছে হে। অকল চলাফিরা তোর চুর ডাকাইতর লগে। আর অকল দুষ দুষরে কিতা? আমার ভাইরে দুষরে। ইটা আমার কর্ম রে গো ভাই। ইটা লইয়া তুমি মাতামাতি করিও না। এ অত মামলতি অইছে রে বাবা রে বাবা রে বাবা। আচ্ছা রে বাবা ভাই, আমার ভুল অই গেছে। আমার কথা রে বাবা, নাই যা। হ্যালো। হ্যাঁ। বাবা, এখন আওয়াজ তো কাটাও না কেনে? যে কুনু টেকনিক কাটাও, কৌশলে তুমি ইনকাম বাড়াই যাও, বুঝছো নি? আমি নিলে জেলো, ওটাই কিতা করবো আমি? আমার কথা নাইলে হে কাটাকুটি করি মুক্তি করি দিল নে, বুঝছো নি? আবার তো চালাই যাও রে বা, আবার তো চালাই যাও, রাখো বা, রাখো, রাখো। বাবা, আমার ভুল অই গেছে রে বাবা। অখান থাকি কুনু সুরত আমরা গাটাইলে, আমরার বইনটারে উদ্ধার করি যাই রে বাবা। উদ্ধার করো না, ভাই না করছি নি, উদ্ধার করো। যেলা আরম্ভ করছো, শেষও করো। তুমি অত মানবতা অইছো রে বা, বুঝছো নি? এ বাতর ফুয়া বিয়া করতে করি মস্ত দেওয়ান। আইজকের বিয়া কিমান বালা ডারতে খানি অইছে। আগে পেট ক্লিয়ার। পেট যদি ক্লিয়ার না করি, তাইলে গ্যাস্ট্রিকর ভাবে আর খাওয়া যাইতো না। খালি বইলাম আর উঠলাম। যাই গিয়া আইয়া। গ্যাস্ট্রিকর ঔষধ তো তিন চাইরটা খাইলাম, দেখি খাওয়া বই। অখন গ্যাস্ট্রিকর দুয়াইও দুই নম্বর করি। আগে একটা গ্যাস্ট্রিকর বড়ি খাইলে পুরা কাম অইতো। লেফটের কাম তো ঠিক করতাম পারলাম না। দেখো চাইন, ই সময় কার লগে গিয়া ফোন মারলো বা শুনা, কই বাজে? ই গিয়ে সময় কার লগে ফোন দিল ওখানে বা শুনাই। দাদা বুতে মারি ওখানে ফেরত হাওলা করছে। হ্যালো? কিতা বে রে বা? ই সময় কার লগে ফোন দিলে এখানে? না গো বইন, বুঝছো নি, আমি তুমারে বিয়া দিছি না। আমি পয়লা মাতো আছলাম, বুঝছো নি, বাদে তুমার মায়ে আর বাপে আনি মতলবিগিরি করিয়া মনাফ রায়বারর লগে মাতিছইন। কিলান অইলো তে? আমি নিয়া দিলাম না, মা ফারাত থাকি দামান। ইয়া, আমি চাইর গুল্লি খাইছি, যখন তুই ফোনটা রাখিলা, বুঝছস তুই? কিতার গুল্লি খাইছি বুঝতে না, হ্যাঁ? না, ইটা বাদে ভাই, রাখিলা এখন। তুই রাখ। যা, তোর তুতার লাগি তোর হাইয়ে তোরে ফিটে, তুতার লাগি ফিটে। সময় টময় বুঝইন না, মানষে যেছা সময় মারি দেইন ফোন। যেছা সময় মারি দেইন ফোন। ইন্না লিল্লাহ, কিতা করলাম বা শুনাই, দুয়াই ডাকাতি, দুয়াই ডাকাতি, আস্তা কে গুয়াইল নে, আস্তা উয়ার ফার দেখিল, উয়ার ফার দেখিল। ও মন্নস। কে আইলো বা শুনাই? ইয়া মালিক দেখো, অন জারিয়া আর কাম ছাড়তা পারতাম না। আর আমারও এক সমস্যা, কুনু কিছু আইতে অইলে আর আইন না, যদি একবারে লড়াচড়া পাই, আইও রে বা শুনো। ইয়া আল্লাহ, ইতা, ইবা দিয়া আইডা উঠা না কিতা বা শুনাই, যে বাজনা দিরা, কিলান বারো ইতো। এই তুই যা, মন্নস, ও মন্নস। ও বাবা রে, পুতরে আইরাম, আইরাম। পেটটা ক্লিয়ার করিয়া আইতে দে, কিতা লাগাইলা? মন্নস, ও মন্নস। মরি যার বেটা, বেটা মরি যার। ইয়া। বিয়ার সাজুনি সাজো কন্যা গো, বিয়ার সাজুনি সাজো। উবা বেটা, নিয়ে বাজাই হয় না, তুই কানো আছলে? আরে বাবা, গেছলাম আমি টাট্টিত। তুমার বাজনার সুরে যাইতে আছলা, ওই জন্য আর আইছইন না। ওই যে, ওই যে জামাত মাত আরে যাই, যাই, কি তারা বার চান না নি? যাই, কি লাগা, ইয়া মালিক, তুই এক রে বাবা, বুঝছস নি? বেশি একবারে বাচ্চা হইছে তো। তুই আমার বাড়ি যাইতে দামান আওয়া লাগে, রায়বারের বাড়ি। নাই, তোমার রায়বারের লইয়া যাওয়া লাগে, আল্লাহর ভাই, আল্লাহর ভাই, পেট খালি করে রেখে খাইতো। আমি খাইতে আমার পারি। পাইনি। ওই যে এখন শুনো, অখন বাকিটা পারিস তাই নি? তে কিতা করতাম? অখন আমার কথা হুনো রে বাবা, তুমার বয়সে আর বিয়া না নি, খাবার খান। অতএব গাঁওত থাকি নি বারাইয়া তুমার ব্যান্ড পার্টি যে আনছো, তারে দি নাচাইবা, বা গান বাজাইবা, ডান্স দেওয়াইবা, যা মন চায় তা করবা। আর অখন যদি গাঁওত যদি না নিতা বাজা বাজা যাও, কেগুর কিতা মাথাত আইবার তিনটাটা ফালাইবো, বুঝছো নি? অতএব গাঁওত কুনু কিছু করার দরকার নাই, বারাই গিয়া আমরা যা করার করমু নি, বুঝছো নি? ও না না, একজন পরে একজন নানি বদলাই দেখ, আসল নানি কুনজন? দূর মাখালে 100 দিন উঠিয়া যা। ইলা মেলাইতাম আমি, হি? ছি, ছি, ছি। ও ভাই, ওগুলো কোন দিন ঠাডা ফালাই দিব রে বা, আমার হাড় সিন হাড় উড়িয়া, ইয়া, মেলা রাখ দে। ইয়া, মালিক ও মনাই, ও গিয়া সমাজ নষ্ট করবো। ও আমার নাতির ঘরো নাতি বাড়ি গিয়া কমর লামাইলিমু, কমর লামাইলিমু, কপাতত তোর কপাতত। আমার টেকা আছে, টেকা থাকলে বিয়া করে কে, কারে জিকা করে? আমি মন্তাজ আলী, কুনু বায় কমি নাই, হকল বায় ইয়াং আছি, আমি আঙ্গা করমু, তোর সমস্যা কিতা? না, না, একজন বাদে আরেকজন, আসল নানি কিঞ্জে। কিতা রে? না, ও বাবা, আর কত বিয়া করতে? ওর লাগি কতখান করছো? তুমারে 100 দিন করি তুমি মাততায় না। যত বিয়া করমু, হকলটি তুমার আম্মা। ও বা, ফলা বেটির ফুয়া, তুমি তিরিং বিরিং করিও না। তুমারে যে বেটা নানি মায়া করিয়া তো লক্কান্তা ত্রাস, ওখানে সবর শুকরিয়া আদায় করো, বুঝছো? কিতা কইতার ও চাচা, বুঝছো নি? রায়বাড়ি করিও, ওলা নে এক বিপদর মাঝে আছি। আগাত গেছি বা, চাইরটা গ্যাস্ট্রিকর ঔষধ খাইয়া, গুল্লি খাইয়া, বুঝছো নি? ইয়া এলাহি, কিতা কইতা? বাথরুমও গেছি, বাথরুম করতাম পারাম না, মানষর ফোনর জ্বালায়। আচ্ছা, আচ্ছা, বাদ দিও, অখন আর আইও, আইও বেটা। আল্লাহ, ও বেটা, ইলা বাড়ি মারছে, আমার ওই যা কাঁপে গিয়া, কিতা বেটা? কইলা বাড়ি নি? ওকে কি বাড়ি মারছে? ওই যে আছে, বাইরে গিয়া। নষ্ট করো, নষ্ট করো। ইয়া আল্লাহ, আট, আট রে বাবা। দূর বেটা, আট। আট, ও ভাই, আট, ওইটা বাদে না আমার সামনে। আচ্ছা রে বাবা। আর তুইও না তো। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। আরে, আরে, গুরু। কিতা বা মন্তাজ চাচা, তুমি অখন আবার কার ফুরির জীবন নষ্ট করাত যাইরায়? তোর সমস্যা নি? তে আমার সমস্যা নাই। বাবা, হুনো, ইলা রাগ চুক করিয়া মাতছো না, এ হাছা কথা কইছে। তুমি বিয়া করতে, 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 করতে তুমার শেষ অইতো না। তুমি মরার আগর দিন পর্যন্ত বিয়া করলে কি বাট লাগে? নাই, তাল ঠিক আছে নি, তোর বাবা ছিল আমার ড্রাইভার। প্রজন্মর প্রজন্ম পাইতা না, ভালা ছিল নি। না, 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 হুনো, টেকা থাকলে বিয়া করে, কে করে, জিজ্ঞাসা করে, তোমরা বেটা টেকা আছে, বেটা বিয়া করে, তোমার সমস্যা আছে? বুঝছি বা, তুমিও বেটার লগে ফালাফালি কররায়। আমি বেটার লগে তুমি তানু তো নষ্ট কররায়। বেটারে বিয়া এখানোর জাগা 14 খান করাইরায়। টেকা আছে, মাল আছে, আমার বেটা 100 খান করবো। বেটা টেকা থাকলে খালি বিয়া করে। আমি মন্তাজ আলী, লাঠি আতো থাকলে এক ঘর বাবা, এক ঘর বাবা। আমার যদি আঙ্গা করার লাগে, আমি মরার আগ পর্যন্ত আঙ্গা করবো, তোমরা সমস্যা নেই। তোমরা কেনে মারতা? ও বা, তোমরা কেনে মারতা? পরিবেশ নষ্ট না। মার, মার, মার। ওরা, মার, মার, মার। এরে ভাই, এরে। মার, দূরে, দূরে। এরে ভাই, এটা ঠিক করে। ঠিক করে রে ভাই, এটা ঠিক না। বাবা, দামান আওয়ার তো কুনু নামগন্ধ নাই রে বাবা, হ্যাঁ? তুই অত মামলতি অইছস রে বাবা, অত মামলতি অইছস তুই। খালি রে বাবা, বড় ভাই, খালি চিল্লাও, বল। দূর বেটা, বন্ধ করো, বন্ধ করো, আগে বিয়ার কাম আটাও, এর আগে নাচিও, এর এবার তুই অখন উলিত লাগি গেছস, ও তার লগে তুইও ইমোশনে লাগি গেছস, বিয়ার কাম আটা, কন্যাগামী জিরা না নি, আল্লাহ। আচ্ছা, আমি বিদায় করলাম, আমি বিদায় করলাম, এ বেটাইন, বাতি যান, তোমরা এক কাম করো, ও সামনে যাও, গিয়া রেস্ট বেস্ট নও, বুঝছো নি? গাছর বাতাস উতাস খাও, যখন খানির চুপ করবো, ডাক দিবা, আইয়া চুপ করে খাইবা, যাও গিয়া। ও সামনে গিয়া, বাক্কা হেরান অইছো, বাজে অইছো। বাক্কা হেরান অইছো। কাজী উজি কই, কাজী উজি কই? তারে জিকাও, এ জানে। এন কে? ইয়াল্লা, ইসা, আমার বড় ভাই। ও, তো বউক্কা, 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 আপনি বউক্কা। না, না, ও মামলতি করে জিকাও। ও তো মামলতি অইছে। ভাই, তোর কিনা মত নাই নি? কেন মত নাই নি? আপনি বউক্কা, বউক্কা, বউক্কা। বইরাম, বইরাম, বইরাম। এটা আমার আল্লাহ নেই, বানানি। আচ্ছা, আমি মাতিলি না, কারণ বিয়া করতে করতে তো ও মন্তাজ চাচা, হাফর খের চিনরে আবার সব জাগাত বুঝানিত যাইও না, বুঝছো নি? বুঝছো তো বাদে যাই কিতা কইছি। বেশি মাতিও না, তুমি যে দামান অখান মাথাত রাখিও। রায়বার সাব, আপনে একটু থামউক্কা, আমারে মাততে দেউক্কা। দুলাভাই, আমরা দুইও ভাই যখন হুরু আছলাম, আমরার এক বইনর বিয়া অইছিল একবার, কিন্তু ইখানো ঘর সংসার করা অইছে না তান। আমরার দুলাভাই আছলা বিয়া কামলা। এখন আমরা চাইরাম বিয়া দিতাম আমরার বইনরে, যেলা সুন্দর করি সংসার করতা পারইন। না, তুই আস্তা মাতই মাতিলা। তোর সামনে যেন বড় ভাই এগু আছে, মাথাত নাই তুমার, নি, মাথাত জ্ঞান বুদ্ধি কম নি? অত মামলতি অইছত রে তুই রে, অত মামলতি অইছত। আপনারা আটুক্কা, আমি মন্তাজ আলীয়ে তুরা মাতি। আল্লায় আমার ধন সম্পদ কম দিছইন না, বিরাট অট্টালিকা আমার আছে। অতার লাগি আমিও মনে অইলা মনর মতো একজন সাথী পাই না, যারে লইয়া সংসার করতাম। অতার লাগি আমি দুই তিন বিয়া করিয়া, এরা মানুষ বালা নায়, তার লাগি ছাড়ি দিছি। কইতাম চাইরাম, অখন কইন্যা বেটির নাম কিতা তে? জাহানারা জানু। হ্যাঁ? ইয়াল্লা, বড় পরিচিত পরিচিত লাগে। অউ নামর একজনরে তো আমি আগে বিয়া করছিলাম না কিতা, হিসাব ছাড়া। সুলতান, তুই মুখ বন্ধ কর। আপনার নামটা কিতা? আমার নাম, মানে, মন্তাজ আলী। হ্যাঁ? কিতা? ওগো, কইনা বেটি, কইরাম তুমার সমস্যা কিতা গো মাই? তুমি তো বাড়িত গেলে বেটারে যা করার করতায়, বুঝছো নি? কেনে জাপটা মারি ধরলায় এখানে? আপনার দামান মারিলিবা বেটি, ছাড়ো, ছাড়ো। তুমি মুখ বন্ধ করো। কিওর ছাড়তাম? ও কি আমার 18 বছর আগে বিয়া করছিল। আমার লাইফটা নষ্ট করিয়া আমার কলঙ্কর দাগ লাগাই গেছে। আমি তারে ছাড়িয়া হুনতে, হুনতে। আমি তারে ছাড়তাম না। আমি তারে মারিয়া মারমু। আমি তোরে চিনছি না, আমার নাই বেটা বে। আমারে চিনছস না, নায় নি? না চিনি আইছি তুমারে বিয়া করি। হুনতে, হে তুই সময় রায়বার আছিল, তার বাপ বেজাগাত নিছিল গো, আমারে অখন হুন, আমারে ছাড়। বিজাংরার ফুয়া না হুয়া বেজাগাত আইছ। ই বিয়া তুমার বাবার ঠেনাই মিয়া দিয়া দিছিল, অখন মনাই মিয়া ফাঁসি গেছে। ও মন্তাজ চা, উস্কা মারি কে যা, ছুটি দিয়া মন্তাজ চা, দৌড়ো। ও, ওর লগে আমার বিয়া অইছিল 18 বছর আগে রে ভাই। বিনা দোষে আমারে তালাক দিলাইছে কাবিনর টেকা দিয়া। আমি কুনু দোষ করছিলাম না, এ আছিল বিয়া কামলা। আমার লাইফটারে নষ্ট করিলাইছে রে ভাই, আমি কুনু দোষ করছিলাম না। আবার আমরা হুরু থাকতে যে বিয়া অইছিল, আরে ভাই। আমরা দুইও ভাই হুরু থাকতে। ও নি বিয়া কামলা, হ্যাঁ? ও ভাই, বই রইলা কেনে, ধরো না কেনে? যা, তুমি মামলা আমার লগে, ওই আয়, আমার লগে আয়। না বুঝতে বিয়া দিলাম। আমি কার গেছে মুখ দেখাইতাম পারি না। আমি অখন কিতা করমু? ভাই, তোমার চা। ও, আনছস চা? অয়। ভাই, তোমার একটা কথা কওয়ার আছলো, যুদি অনুমতি দেও, তে কইতাম আছলাম। হ্যাঁ, কথা? কিতা কথা কও চাইন? ওই যে ভাই, আমরার এলাকার মন্তাজ আলী আছইন না নি? তানে তো হুরুবালা থাকি আমি দেখরাম আর হুনিয়া আইরাম, তাইন বিয়া করইন আর ছাড়ইন। অউ তানর বিষয়ে একটা মাত মাততাম আছলাম। ই বেটা তো বিয়া কামলা মন্তাজ আলী, ই বেটার মাত আবার কিতা মাতিতে? ভাই, বেজার অইও না, আসলে কওয়াটা আমার ঠিক অর না, তার বাদে না কইয়া পারলাম না। ভাই, আমি অউ বেটারে বিয়া করতাম আছলাম। ইয়া, ই কিতা কইলে তুই? ই বেটারে বিয়া করিয়া তোর জীবন নষ্ট করতে নি? ইতা কিতা মাতিরে তুই? ভাই, আমার মাথা ঠিকউ আছে। হয় আমার জীবন নষ্ট অইতো, আর নাইলে শত নারীর জীবন আলোয় আলোকিত অইতো। কিতা মাতরে ইতা? যে বেটায় খালি বিয়া করে আর ছাড়ে, অউ বেটাটাইন তোরে বিয়া দিতাম নি? আর অউ বুড়া বেটার লগে তোর যায় নি ক চাই? ভাই, যায় কি না যায়, ইখান আমি বুঝরাম। আর আমি বুঝিয়া হুনিয়াউ তো তুমারে কইরাম, আমারে তুমি বিয়া দিতায়। তুমি অত, আমি বুঝরাম না, তুমি আমারে অত জুরে জুরে চিল্লাইয়া আমারে কিতা বুঝাইলে কিতা আমি বুঝমু নি? আমি তুমারে যেখান কইছি, তুমি অখান হুনতে অইবায়। আমি অউ বেটারে বিয়া করতাম মানে করতাম। আর যুদি তুমি ই বেটারে বিয়া না দেও, আমি গলার মাঝে দড়ি দিমু কিন্তু। তুই কিতা মাতরে? তুই বুঝরে নি? তোর মাথা ঠিক আছে নি? আমার মাথা ঠিক আছে ভাই, আমার মাথা ঠিক আছে। আমি তুমারে যেখান কইছি অখান, অত বেরি ধরি আমি তুমারে বুঝাইছি, তুমি ভাইয়ে বুঝছো না। অখন আমার বড় গলায় তুমারে বুঝানি লাগে। আমি তুমারে যেখান কইছি অখান, আমারে অউ বেটারে বিয়া দিবায় মানে দিবায়। আর যুদি না দেও, আমি ফাঁস লাগবো মানে লাগবো। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার বইনগুর মাথা ঠিক আছে নি? এগু পাগল অইগেলো না কিতা? আমার মাতর উপরে আবার মাতে, কয় অউ বেটাটাইন তাইরে বিয়া দিতাম, অউ বেটার লগে তাইর যায় নি, এগু পাগল অইগেছে। আমি সাজাবো তোমারে আমার মনের মতো করে, সাথী হয়ে আসো যদি আমারই ঘরে, আমি সাজাবো তোমারে আমার মনের মতো করে, সাথী হয়ে আসো যদি আমারই ঘরে, আমি সাজাবো তোমারে। চাচা, একটা বিষয় জানো নি? না, এরা দিলা না, আমরা দৌড়াইয়া দিলা। তাছাড়া বুড়া আমরা এক বেটি। ই কইনা দেখছো নি, জুয়ান এখনো বিয়া অইছে না, চাচা, কিতা মাততাম। কইনা বেটি পাগল অইছে তোমার বিয়া। ফোন করি যে তোমারে কইলো বিয়া অইতো। অখন মন্তাজ আলী বুঝো ধনে ধনী, শরীরে ধনী, ইয়াঙে ধনী, টেকা আছে যার বিয়া। বাদ দে, আরে দাদা, টেকা তো কত, কত মানুষ আছে, কিতা বে? ও কিতা করলি বে? দূর, দূর বিয়া, দূর। তোমার মার গোপনীয় জিনিস। আহা, চাচা, তুমি ভাঙ্গিয়া কওয়ায় দেও না, আমি মাততাম। এটা শরম নাই। হে বাছা, ইটা তার দে। তো তোমার মার গোপনীয় জিনিস, বুঝছো? ছি, আরে না। তুই বাবা, তোর ঘরে রে। ওই তার শরম নি। আমার আদাম না। আমার আদাম না, আদামর ঘরে আদামও নাই। অন্য আতো ও সোনা আছে গো। আর হকলতাও মনে করলা সুয়াগুড়া দিছি। বা ওদের 2 নম্বর শাড়ি, 3 নম্বর শাড়ি, ব্যাপারী শাড়ি, হকলতা আছে, বুঝছো নি? খেয়াল করি তুমি লইয়া যাও, আর আল্লাহর আল্লাহ লাগাও বিয়া, বুঝছো নি? আর ও ব্যান্ড পার্টিরে কইও, আইতো, কালকে বিয়া আইতো, বুঝছো নি? তার আজকে এক কাম করি, ও তুমি যাও কি? কি জিনিস? ওই ওগুলো নো, ওগুলো নাতি নো, বুঝছো নি? যাও আল্লাহর আল্লাহ, যাও। আমি একটা কথা কই চাই। কিতা? ওই লগে কতটা বিয়া করতে চাই? মাত না। বাবার বিয়া করতাম, কতটা বিয়া করতাম আমার হিসাব না। ওই যে আমি তোমার। 11, 13, 9, 6, 14, কতটা বাবা? আমি একবারে মরার আগ পর্যন্ত বিয়া করি যাইমু। আমি মরার আগ পর্যন্ত বিয়া করি যাইমু। না, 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 না। এ আফজল হোসেন, মুখখানটা বন্ধ কর চাই, আর চিল্লান লইত না, তুই জানোস না নি? বিয়া কামলা মন্তাজ আলী। আর চাচা এমনে বিয়া করইন নি? চাচারে যেমনে কইনা আনতে তখন পাগল অই যায় চাচা। আমি বুঝিলাইছি যা বুঝা। তোমার কইনা রাশি রে বাবা, কইনা রাশি মানুষ যারা আছে নি, বেটি পাগল অই যায়, বিয়া করতে হবে। ও দাদা, একজন পরে আরেকজন, আসল নানি কুনজন? ও তো মাত মাতি না, আসল নানি কুনজন? হের বাপে আমার বিয়া গাইতে গাইতে টেনাই মিয়া মল্লা। এখন হে বুড়ো অই গেছে, আমার বিয়া গাইতে গাইতে হে মরা বাদে তার বাচ্চা কাচ্চা আমার বিয়া গাইবো। এরপরে বুঝা যাইবো আসল নানি কুনজন। খালি ও না, না, একজন বাদে আরেকজন। আসল নানি কুনজন, যার নানা বাকি আছে যত জীবন। যাও। ও চাচা, তাইলে এখানে মাত কথা না মাতে আমরা যাই কি না কিতা? ও যাও, যাও, ওগুলো, ওগুলো দেখতে ভালো। আচ্ছা, মামুর কাছে যাও, মামুর কাছে যাও। হইলো? মাথাত লো। মাথাত লো, মাথাত লো, মাথাত লো। মাথাত লো। এই যে মাথার বাস্কগুলো, এই মাথার বাস্কগুলো। আমি না বুঝি। দে মান, আতো বাস্ক। এই যে বাস্ক। বুঝলাম, বেটা, যাও। বাবা। যাও। এ, এ, ওই, ওই, 1000 রইছে, নকুলটা দিতাম কি? ইয়া, মালিক। আচ্ছা, যা, যা, যা। যা, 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 যা। এই, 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 দিব। আচ্ছা, যা, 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 যা। ইয়া। আইও রে, আইও রে। ও বে, বা, তো, তো, বে, বা। আইও না। ও, তো, বে, বা। আমার ফোন করিয়া রাখতো, ফোন করিয়া। আচ্ছা, আচ্ছা। এ বাবা, কিতা দিবা? ইয়া। বুঝলাম না, তো, তো, বাবা, তো। এই যুগ। আরো কইনা আইবা আমার ঘরো নানি, আবারও বুকিং অই যিবা। আমি সাজাবো তোমারে আমার মনের মতো করে, সাথী হয়ে আসো যদি আমারই ঘরে, আমি সাজাবো তোমারে আমার মনের মতো করে। আইরে গোপাল। ইয়াল্লা। চাচি, ও ভাত খাওয়াইলা। অখন আবার চা আনতে অত কষ্ট কেনে করা চাচি? কউক্কা চাই। না বা, কুনু কষ্ট নাই। আপনারা তো আমরার আপনজন। আপনারা আইতা, যাইতা, খাইতা, এগুলো কুনু সমস্যা না। কইলাম যে চা একটা মিনিট পরে খাইবা আর কি। ও, আপনারার চাচা আইছইন, বুঝছইন? আমি কল দিছিলাম, তাইন আইছইন। ও আচ্ছা, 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 চাচা আইলে খাইবা। ও, না, না, আইছইন। কিতা বে? জি? আমার ঘরো তো মানুষ কিতা? আমি আনাইছি, আমি আনাইছি। তুই আনাইছত মানে? বুঝলাম না কিতা? ই অত মানুষ আমার ঘরো, অত মানুষ আমার, এই দুশমন আমার ঘরো কিতা? আমি আনাইছি। তুই আনাইছস? হ্যাঁ। অত মামলা কি তুই দিছস? তুমি তে কিতা মাতো? ঘুরি ফিরি তো তারা আমরার এলাকারও। তারা আইলে কিতা সমস্যা? মুখ কাদা বন্ধ করো। আল্লাহ মালিক, তুই কুনু দরকারে আনাইছত নি? আমার তো কিতা সন্দেহ সন্দেহ লাগে, দুশমন অকল কেনে আমার ঘরো? দুশমন কেনে আমার ঘরো আইতো? তোর কুনু দরকার নি? কিন্তু বুঝলাম না আমি, আমি মন্তাজ আলী এখান বাদে আরখান বিয়া করি তার জন্যে। ও কি আমারে দৌড়াইয়া দিছে। ইগুর বইনরে আমি 17 বছর আগে বিয়া করি তার। ইতা তো মনে হয় তুমরাও জানো। আহা, তুমি ইলা মাতো কেনে? আর ছাড়লে করে কিতা অইছে? আমি আছি না নি? আমি তুমার লগে সারা জীবন থাকমু। হাছানি, মাইলর ফুড়ি, তুমারে রাখলিমু নি সারা জীবন। একটু পরে তুমি যাইতায়গি, দেখি মরিচ খানান কিলা পিছি যে জানিলাই। হ্যাঁ? কিতা চিন্তা করো? না, চিন্তা কিন্তা নাই। এই যে কি তুই ভাত রানছত নি? অয়, রানছি। সালন রানছত নি? অয়, রানছি। মরিচ পিছিছত নি? অয়, হয়তো পিছি। কিন্তু একটা কথা রইছে। কিতা কথা? ওই যে তুমি যেলা নিয়ম কইছলায় না নি, ই নিয়মে পিছতাম পারছি না। কিন্তু আমার সাথে ঠিক অইছে, বুঝছো? কেনে পিছতে পারতে না? আমি তোরে ওটা কইছি, মরিচ পিছার সময় তোর কোমরে লড়তে পারতো না। যদি কোমরে লড়ে, তাহলে আমি তালাক দিছি। আস্তে, আস্তে, আস্তে। তারা হুনবা তো। আচ্ছা, আগে চা খাইলাও, চা খাইলাও, দেখো, সব তো ঠিক অই গেছে। আগে চা খাইলাও। কিতা ঠিক অইতো? আচ্ছা, চা খাও তে, চা খাইলে মাথা ঠিক অইবো। আচ্ছা, আচ্ছা, তে আগে চা দিলাও, আগে চা দিলাও, তুমিও যাইতায়। মরিচ পিছার লগে যদি তুমার কোমরে লড়ে, তুমি আমার ঘর থাকি যাইতায়, তুমিও তালাক, তুমিও তালাক। মুখখানটা বন্ধ করো তে, চা খানটা খাইলাও। অত বেটিন মন্তাজ আলীর ঘরো আইলা গেলা, তাইন মরা বেটি অখনো রই গেলা। কিতা করতা চাইরায় গো মাই? তো নাই, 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 দেখরাম তুমার। দেখা যাউক কিতা অয়। আচ্ছা, আগে তারারে দিলে, বাদে তুমারে দিলাম। আচ্ছা, আচ্ছা, দুশমন অকল খাও, দেখো মানে, কুটুম রে। আমারে চা দিও না, আমি খাইতাম না রে। ইয়াল্লা, খাসি। কষ্ট করে। আচ্ছা, নাও, নাও, নাও। গ্যাসটা খালি বড় করে রাখে, বুঝছো? তোমার গ্যাস্ট্রিকর গুল্লি রইছে নি বা, তাহলে আবার একটা দিও। না, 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 আমি খাইতাম না, চা। ধরো, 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 মুড়ি সাইড চালাও, মুড়ি সাইড চালাও। লো, লো, লো। লো, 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 লো। বিস্কুট না, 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 না। মুড়ি আছে, মুড়ি। মুড়ি আছে। ওই, আমারে একটা দে। ওই, ওই, দিলাম, দিলাম। আমারে একটা দে। ওই, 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 আমারে দে। আমারে দে। আমারে দে। দেখি, দেখি, মুড়ি, মুড়ি, মুড়ি দে। ও, ও, ও। কিতা বে? আমার একটা শর্ত আছে। কিতা? ওই, মুড়ি তো খাইবায় বালা কথা। কিন্তু দাঁত লড়তে পারতো না। কেনে? দাঁতর যে সোফা, হ্যাঁ। লড়তে পারতো না। কেনে? যদি লড়ে, ও দেখায়নি। একবারে দাঁত যখন আছে, সব টেনে ফেলে পেটর ভিতরে। ই কি জাত মাত? বাতা আমি মুড়ি খাইমু, আমার দাঁতর চাবায় লড়তে পারতো না। ইটা কোন ধরনের কথা? এনে কথা থাকতো না। মরিচ পিছার সময় কোমর লড়তো না। ইটা যদি কথা থাকে, তাইলে মুড়ি খাওয়ার সময় দাঁত লড়তো না। যদি লড়ে, দাঁত যেগুন আছে, হকল টেনে ফেলে পেটে দিয়া হারাই দিমু। বুঝলাম না, মানে? হ্যাঁ, মন্তাজ চাচা, ফাটা বাঁশর সিবাত পড়ছো রে বাবা, বাউগর বেটিয়ে বউত দিন বাদে তুমারে লাগাল পাইছে। বিয়া করতে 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 বেফারা লাগাইছো, আর বেটিন ছাড়তে ছাড়তে ইতিহাস করি দিছো, বুঝছো মন্তাজ চাচা? ও বাবু নো, ওর মুড়ি খাইবায় গুলামর ফুয়া, হ্যাঁ, কিন্তু দাঁতে আর চাবায় লড়তে পারতো না, দেখরায় তো বেটি, জাগা মতো ইলাই। বউত দিনে দুইতো চাচিয়ে লাগাল পাইছি। এবলা মন্তাজ চাচার রস লামাই। অয় বা, ঠিক কইছো, দিবনে এখন। ও না, না, একজন পরে একজন, আসল নানি কুনজন? তানর কপালো আসল নানি নাই। একজন পরে একজন কত বেটিন্তর জীবন তাইন নষ্ট করছে। আমি ফুরুমান থাকি দেখিয়া অত বড় অইছি। অতার লাগি আমি জানিয়া হুনিয়া অউ বেটার ঘরো বিয়া বইছি, যাতে করি অউ বেটারে বালা টিকে শিক্ষা দিতাম পারি। এ বুড়া, মুড়ি খা, দাঁতর চাবায় কিন্তু লড়তে পারতো না। ইয়াল্লা, বাবু, তোর লগে আমার আপোষ বালা, তোরও লড়ুক, মোরও লড়ুক। জি না, জি না, জি না, জি না, আপনে মুড়ি খাউক্কা, কিন্তু দাঁত কইলাম তো, দাঁত চাবা কুনটা লড়তে পারতো না। ইয়াল্লা। আমার কথা হুন, আমার কথা হুন। তুই শর্ত দিবার আগে তুই চিন্তা করি দিছস না নি যে মরিচ পিছার সময় কোমরে লড়বো কি না? তুই বুঝিয়া হুনিয়া দিছস না নি? আমিও বুঝিয়া হুনিয়া দিছি। তোর শর্ত আমি ফাঁসি দিতে পারছি না। কইলাম তোর লগে আপোষ বালা, তোরও লড়ুক, মোরও লড়ুক। না, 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 অইতো না, অইতো না, অইতো না। এরে, মাতইন কুনটা? হে কিতা মাততা? তার কিতা মাততা? তুই আমার লগে মাত, তুই আমার লগে মাত। তুই কত বেটিন্তর জীবন নষ্ট করছস, একটার পর একটা, একটার পর একটা, কত বেটিন্তর, তোর কারণে কত বেটিন মরছে, আত্মহত্যা করছে। তোর কিন্তু হিসাব আছে নি? টেকা অইলো হরি কিতা, কিতা, বেটিরে কিতা তুই আতর খলই পাইছস নি? যে একটার পর একটারে তুই ধরবে আর ছাড়বে, তোর কারণে কত বেটিন্তর জীবন নষ্ট অইছে। আমি জানি না, অউ কারণে তোর বিয়া বইছি, যাতে করে তোরে বালা টিকে শিক্ষা দিতাম পারি। ধন্যবাদ গো বইন, তোর গেছে আমি কৃতজ্ঞ। তুই যে অত বড় একটা খেলা খেলাইছস, আমি তো আগে বুঝছি না। আমরার বইনরে তাইন হুরু থাকতে বিয়া করছইন, আবার গেছইন 17 বছর পরে বিয়া করা। আমরা দিছি খুদাইয়া, তাইন কত বড় নষ্ট। মন্তা চাচা, বুঝছো নি? এখনো সময় আছে, বালা অও। বাউগর বেটিয়ে পাইছে, আর নাইলে সুজা করি দিব। কিতা অইছে বাবা? ও বাবা, মাতো দে, তারার মায়ে তো কুন্তা উত্তর দেও। উত্তর দেওয়ার মুখ আছে নি তুমার? মুখ নাই। আমি হুনছি, আমি যখন ফুড়ুয়া আছলাম, দুধর সাবাল আছলাম, তুমার যন্ত্রণার কারণে আমার মাইজিয়ে আত্মহত্যা করি মরছইন। আমি জানতাম যে আমি তুমার লগে তাল দিয়া দিয়া আমি গেছি। বুঝ অওয়ার পরে তুমার লগে আসিয়া না আসিয়া তুমার বিয়াত গেছি, এখান বাদে এখান তুমি বিয়া করছো। অইলে একটা বেটিরে আমি মা ডাকতে পারছি না। তুমার টেকা পয়সা আছে, কোটি কোটি টেকা পয়সা। এর লাগি এখান বাদে এখান তুমি বিয়া কররায়। খালি ইখান নায় তো, তুমার উপরে কত বেটিন্তর অভিশাপ আছে। আল্লাহ তুমার উপরে খুশি। এর লাগি হয়তো আমি প্রতিবন্ধী অইয়া জন্মিছি, বালা মানুষ অইয়া জন্মিছি না। বাবারে, আমারে আর শরম দিস না রে পুত। আমার শিক্ষা অই গেছে। শেষ সময় আইয়া তুমি আমার চোখ খুলিয়া দিছো, তুমি আমার অন্ধ চোখরে খুলিয়া দিছো। আসলে তো আমার টেকা পয়সা আছে, এখান বাদে আরখান বিয়া করছি, এখান বাদে বিয়া করছি, করতেউ আছি, করতেউ আছি। একবার চিন্তা করছি না কত বেটিন্তর জীবন আমি নষ্ট করলাম। আমার টেকা আছে বিধায় আমি কিতা মানষর জীবন নষ্ট করতাম নি, ইটা তো আমার মাথাত আছিল না। আমি কত মানুষ রাস্তার পাগল বানাইছি, রাস্তায় রাস্তায় কান্দাইছি। ও মনাইর বাপটা নাই, আমার বিয়া করাইতে করাইতে তার বাপও মরলা, অখন এক সময় আমার রায়বারি করে। আসলে আমারে মাফ করি দে গো বইন, তোর লগে আমার আপোষ বালা। তুই যে আমারে একটা শিক্ষা দিছস, যে শিক্ষা আমার আজীবন মনো থাকবো, আল্লায় আমারে মাফ করি দিতা, আর তুমি তাইন আমারে মাফ করি দিতা। হকলে আমারে মাফ করি দিলা, নাইলে আমার জীবনে শান্তি অইতো নায়, দুনিয়াত অইতো নায়, আখেরাত অইতো নায়, মাফ করি দিলা। বাবারে, আমরার মাফ করার কুনু ক্ষমতা নাই। তুমার মাফ তুমি গিয়া চাও আল্লার গেছে। বালা কাজর বালা ফল, আর বাদ কাজর ও বাদ ফল। ভাই, উঠো, যাই রে। এই 7 দিন ই বেটার লগে আমি আমার সিস্টেমে আছলাম। আও তুমি, ই বেটার লগে তো আমি থাকতাম না। ই বেটারে শিক্ষা দেওয়ার লাগি আমি বেটারে বিয়া বইছলাম। ধন্যবাদ, চল, চল, যা। যা। বাবারে। যা। বাবারে। দেখো নি বাবা। ও, তার পুরা আমার ডাক্তার দিনা। এ মাঝে আমার আল্লায় তুমার অভিশাপ দিছে না, আমার মাইজিয়ে তুমার অভিশাপ দিছে। তুমারে আল্লায় মাফ করতা না, আমিও তুমারে মাফ করতাম না। আমি তুমারে মাফ করতাম না। আল্লাহ, আমি কোন পাপ করলাম রে আল্লাহ, তুমি আমারে মাফ করি দাও রে আল্লাহ, তুমি ছাড়া আর কেউ নাই রে আল্লাহ। আমি শত শত নারীর জীবন নষ্ট করছি, শত শত বেটিন্তর জীবন নষ্ট করছি, আল্লাহ তুমি আমারে মাফ করি দাও।